বউ, ও বউ, কই? ঘুমাই রে। এ রে। আচ্ছা, তো তুমি ঘুমাও, আমি কাপড় বদলাই আই। আচ্ছা। বউ, ও বউ। এ, উঠো, আবার ঘুমাই রে। এ, চা আনছি তোমার লাগি। তো, চা খাও। এই, শরীর খারাপ? আজকে জ্বর জ্বর ভাব লাগে, বুঝলাম না। তো, চা খাও। ও, একটু পানি লইয়া গিয়া। উবা, উবা, আমি আনলাম। পানি লইয়া আই। নাও, পানি নাও। পানি খাও। পানি লইয়া চা খাই। বাঁচলাম, আছে তো। বুঝলাম। তুমি কুন বালা আইছো? আমি না আইয়া তোমারে বললাম, ঘুমাও, কাপড় পরে আই। কয়দিন ধরি আমার শরীরটা যে খারাপ করের, জানি না কিতা অইবো। কেনে? আচ্ছা, তুমি চা খাও, চা খাইয়া উঠো, আমি আইলাম। কই যাইরা তুমি? বাইরে থেকে আই। আইলাম। দেখিও, অন্য কুনু মুখে যাইও না, ফট করি আইও। চা পরে খাইমু। ভাত রান্না খাই না। ইস, কই গেলা যে তাইন? কইলে অউ গিয়াউ আইতা। বিরক্ত লাগে। মানুষটা সব সময় বারে বারে থাকে। এমনেও কইছি আমার শরীর ভালা নায়। রান্না বান্না শেষ করলাম, তার বাদেও আন্না। এই যাউক্কা। ইয়া আল্লাহ, তুমি উঠি গেছো নি? উঠতাম না তে কিতা হুতি রইতাম নি? কুন সময় গেলা কইরা যাইরে আর আইরা, এখনো তুমার খবর নাই। রাগ করো কেন? না, রাগ করতাম না, সবসময় তুমার লগে রোমান্টিকতা থাকতে অইবো। তুমি বুঝো না, তুমারে আমি অত মায়া করি, শরীর কমছে নি তুমার? অইছে, অইছে, আমার শরীর দেখা লাগতো না। আচ্ছা, হুনো, তুমারে একটা কথা কই। আজকে জানো নি তুমি? কিচ্ছু জানা লাগতো না, তুমি তুমারটাও জানিয়া থাকো। বিয়া করলাম আজ 3টা বছর, বউরে দিয়ে কিচ্ছু মনে আসছে না। তো বাবা, হুনো, আমি আইরাম বাজার থাকি। ইবার চাইয়া চাইয়া কিতা তুমি করছো? আচ্ছা, ইটা তুমি বুঝতায় না, আমি আইরাম বাজার থাকি, তুমি বইও। বুঝতাম না, সবতাউ বুঝি। শরীর খারাপ বড় অতিরই করি, আর বাইরে সারা দিন ঘুরো, না নি? আচ্ছা, রাগ করিও না, আইরাম আমি, তুমি বও। ভাত রান্দা অইছে, খাইয়া যাইতায় না নি? খাইমুনে, বাজার থাকি আই, বাদে। ঘরো নি রে বা কাশেম, ও কাশেম। দেখো তারা কে আইছে। কে ডাকলা? দেখো তুমি গিয়া। কাশেম ঘরো নি? তোমার বস। ঘরো আছো নি? ভালা আছো নি? ওয়ালাইকুম সালাম। বউক্কা। কিতা কররায় রে বা কাশেম? অফিসো যাইতাম পারি আর না, 2-3 দিন থাকিয়া। আপনারা বউক্কা, আমি সাব। মর্জিনা, পাইছিলা নি ওষুধ? জি। কাম তো অইছে না নি? জি। আমার দোয়া করিও আমার লাগি। জি। ওই একটা কিছু অইছে দেখা যায়। ফোনও ধরে না। হ্যালো। ওয়ালাইকুম আসসালাম। ইয়া বা, তুমি কাশেম আলী না নি? অয়, আমি মেডিকেল তো কইরাম। কদিন আগে তো তুমার বউ লইয়া আইছিলা মেডিকেল, না নি? হুনো, তুমার তো খুশির খবর, আমারে মিষ্টি খাওয়ানি লাগতো না, তুমার বাড়ির তারারে মিষ্টি খাওয়াও, বুঝছো নি? তুমার নতুন মেহমান এগু আইরো, বুঝছো নি? আর লাগেছে দোয়া করো, আর আমার মিষ্টি লাগতো না, আমি তো আর বুঝো মিষ্টি খাই না, কিছু দিলে ভালা অয়। আর তুমার বাড়ির যারা আছে তারারে মিষ্টি খাওয়াও, বুঝছো নি? আচ্ছা, তে ভালা থাকো। আর কয়টা অইছে রুগী? 10টা, আমার তো আর বেশি টাইম নাই। কিতারে বিলাল, সব দিকে নাটাই দিছস। টাইম অই গেছে না নি? হেঙ্গা খবিস। আর কাশেম আলীরে কইতে অইবো, আমার তো ডায়াবেটিসের সমস্যা, যদি কিছু টেকা উকা দেয়, তার রুগী তো সাংঘাতিক, চাইলে টেকাও লইতে পারমু, কাম নাই মিষ্টি খাওয়ার। তে আর আজকের মতো উঠি যাই। আমি তো কই, অত লেট করিয়া আয় কেনে মানুষটা। আইজ গরম। কি ওয়েটিং, ওয়েটিং। শাড়ি ফিনছি, 3 বছর বুঝি পূর্ণ অইছে। আইজ গরম, 3 বছর। কাপড় চোপড় জানা কর ছিড়িয়া ফালাই দিতাম। তা কইতাম, সবতা খুলিয়া ফালাই দিমু গিয়া। তা জানতাম আর কিতা আটাইতাম। বড় আইয়া আমি। তান একদিন বা আমারে দেখাই আমি। তাইন আমার আদরের জামাই, তাইন আমার জান বুঝি। জান। আজকে আও, করো। আটাইতাম না, সানা থাকো। কেনে অইছে? ঘরো আইছো কিতার লাগি? যাও বাইরে যাও। তুমি ইলা করলে অইবো নি? বাইরে রইলা না কিতার লাগি? আচ্ছা, ও নকো। বইতাম পারতাম না। করিও না তে। ও বাও, কইবার তো। ইলা খালি ইটা ইটি করলে অইবো নি? তুমি অত মায়ার বউ আমার, বুঝো না? হুনো, কিতা অইছে? তুমি তো জিজ্ঞাসা করলায় না। অত স্পিডে কেনে আইলা। জিগাইতাম কিলা? Waiting, waiting. Waiting ইতা আছলাম, তুমি বুঝতায় না। কেনে আছলাম ইতা পরে কইরাম। বুঝি, কোন মাউগর লগে প্রেমো লাগি গেছো? ইয়া, ই কিতা বলে? তুমি ছাড়া আমার আর কেউ। তুমি তো আমার সব, বুঝো না? দেখি শাড়ি বার করবো। তুমি অইলে আমার সব, অখন একটা কথা কই, হুনো। কও কিতা করবা আগে? হবায় চাইয়া মাতো। জানো নি কিতা অইছে? কিতা অইছে কও? আমি নু বাবা অইলাম। তো মা অই গেছে। ই কিতা কইলা? আমি মা অইমু? ওই, ওই, তুমি জানো না নি? নাও, এই অইলো আমার আসল মন।